పంజరం కేజ్, ఇది ఒక బర్డ్. ఇప్పుడు ఈ రెండు చూసే మనం వేరువేరుగా ఉందా, కలిసిపోయినట్లుందా? వేరువేరుగా ఉంది, అవునా? ఇప్పుడు ఒకరు రండి, ఎవరన్నా ఒకరు. పంజరంలో చిలక. పంజరంలో చిలుకున్నట్టు కనిపిస్తుంది కదా. ఎందుకు మనకి ఈ విధంగా కనిపిస్తుంది? దృష్టి భ్రమ, పర్సిస్టెన్స్ ఆఫ్ విజన్. ఇప్పుడు మనం ఇట్లా ఒకసారి ఇట్లా అంటేనే ఇది కొన్ని రౌండ్లు అనేది తిరిగిపోతూ ఉంది, వెంటనే ఇమేజ్లు అనేవి వస్తూ ఉంటాయి. మన బ్రెయిన్ వీటిని సపరేట్ చూసే కాకుండా రెండు ఇమేజ్లు ఇక్కడ మెర్జ్ అయిపోతుంది మనకి. అప్పుడు అది రెండు మనకు కలిసిపోయినట్లు కనిపిస్తుంది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ సినిమాలో కూడా హీరో వచ్చి విలన్ కొట్టేటప్పుడు 24 టైమ్స్ వాళ్ళు కెమెరాలో క్యాప్చర్ చేస్తారు. అప్పుడు ఓకే దగ్గరకు వచ్చినట్లు 24 టైమ్స్ తీస్తారు. మనకి సినిమాలో అయితే ఒకేసారి ఇటు కొట్టినట్లు కనిపిస్తూ ఉంటుంది. అర్థమవుతుందా? దీని పేరేమంటే